জয় পরাজয় তো চাকরির বিষয় নয় বাবা। আমরা কাজ করব, আন্তরিকতা দেব, শ্রম দেব, বিনিময়ে জীবন নির্বাহ করার অর্থ আসবে। বিলাসিতার দিকে তাকালেই সব ভুল হয়ে যেতে শুরু করল, এটাও মনে রেখো। এই তো ব্যাপার। আজকালই এমন হয়েছে, চাকরি, সংসার, সর্বক্ষেত্রেই কেউ নিজের দোষটা আর দেখতেই চাইছে না, সারাতে চাইছে না নিজের মানসিক ব্যাধিগুলো। তাই তো এমন অবস্থা। বন্ধু নেই, স্বজন নেই, নেই কোনো গুরুজনের বালাই। আর নীতি, সে তো ইতিহাসের পুরনো পাতা। আমি বলি কি, তোমরা সবাই এক কাট্টা হও, ধৈর্য অবলম্বন করে কর্ম করো। শ্রী শ্রী ঠাকুরের কথাটা সর্বদা মাথায় রাখো, যে সয় সে রয়, যে না সয় সে নাশ হয়। কর্মে সংযুক্ত হবার আগেই লোভটি তোমায় ছাড়তে হবে। চাহিদার থেকেই লোভ, তাই চাহিদার যৌক্তিকতাটা বিচার করো সব সময়। দেখবে রোগটা ঠিক ধরা পড়ে গেছে। দেখো, তুল্যমূল্য করতে গিয়েই সব গণ্ডগোল হয়ে যাচ্ছে। তাই আবার শাস্ত্রে অবিশ্বাস। শুধু পড়াশোনা, শরীর স্বাস্থ্য নয়, এরপর ভাগ্য বা সংস্কার একটা বিষয়। না হলে বলো, ভালো চাকরি করতে গিয়ে মরবে কেন? ভালো চাকরিতে গেল, ফাঁদে পড়ে চোর বলে জেল খেটে মরল, এসব নেই। मेहनत का हक मार कर तूने अपना बड़ा महल बनाया, पर गरीबों की हाय का तूने कभी मोल समझ ना पाया। पसीने की हर एक बूंद का हिसाब चुकाना पड़ेगा तुझे, जब काल के चक्र में न्याय की वेदी पर बुलाएगा शिव तुझे। झूठे कागज और चालाकी से तू जग को धोखा दे रहा, पर अपनी ही किस्मत में तू घोर नर्क लिख ले रहा। जय दिव्य गीता स्वर, जय दिव्य गीता स्वर, जय दिव्य गीता स्वर, जय दिव्य गीता स्वर। कमजोर की दबी हुई आह सीधे शमशान तक जाती है, और तीसरी आंख के क्रोध की भयंकर अग्नि भड़काती है। तिजोरी में बंद कर ली तूने जो दूसरों की गाढ़ी कमाई, वो विष बनकर एक दिन तेरी रूह को तड़पाएगी भाई। त्रिनेत्रधारी से छुपा नहीं है तेरा ये गुप्त काला पाप, वही करेंगे एक दिन तेरी इस लूट का अंतिम न्याय और इंसाफ। पराया धन मिट्टी समान है, शास्त्र हमें ये सिखाते, पर पापी लोग ही निर्दोषों का खून पसीना चूस जाते। लूट की दौलत कभी किसी के साथ नहीं जाएगी बंदे, यहीं धरे रह जाएंगे तेरे ये सारे काले और गंदे धंधे। महाकाल की लाठी जब चलेगी तो कोई बचा नहीं पाएगा, तेरा ये आलीशान साम्राज्य पल भर में मिट्टी में मिल जाएगा। जय दिव्य गीता स्वर, जय दिव्य गीता स्वर, जय दिव्य गीता स्वर। सोने की थाली में खाता है तू दूसरों को भूखा सुलाकर, और दान का ढोंग करता है जग में बड़ी महफिल सजाकर। ये दिखावे की तिजोरी तेरी रूह का बोझ बढ़ा रही, तुझे विनाश के उस गहरे और काले कुएं में ढकेल रही। त्याग दे ये
सच्चा मानव वही है जो दूसरों की मेहनत का सम्मान करे, किसी भूखे का पेट भर कर जो अपनी आत्मा का कल्याण करे। ईमानदारी की सूखी रोटी में ही असली तीर्थ का वास है, ऐसी सात्विक रूह के पास ही रहता शिव का विश्वास है। तभी सफल होगी ये जिंदगी और तभी मिलेगा परम संतोष, जब मिट जाएंगे मन से लोभ और पराया धन हड़पने के दोष। जय दिव्य गीता स्वर। मिट गया भीतर का लालच, जागा नया सात्विक सवेरा, न्याय की पावन राह ने दूर किया मन का घोर अंधेरा। पराया हक छोड़ने का संकल्प अब रूह ने पूरी तरह माना, महादेव के सच्चे न्याय को ही अब इस दिल ने पहचाना। सच्चे वैराग्य के सीधे मार्ग पर परास्त हुआ विकराल काल, दिव्य गीता स्वर के सुरों में प्रकट हुए स्वयं महाकाल। अब संतोष की खुमारी है, शंभू से लगन हमारी है। जय दिव्य गीता स्वर, जय दिव्य गीता स्वर। हर हर महादेव। हो নিঃশ্বাস বন্ধ হলেই সব শেষ রে মন আমার, হিসেব নিকেশ বন্ধ হবে মিটবে সব আধার, মিটবে সব আধার রে। আহা কালকে যারে দেখলি হাসতে আজ সে মাটির ঘর, এক নিমেষে আপন মানুষ হইয়া গেল পর। নিঃশ্বাস বন্ধ হলেই সব শেষ রে মন আমার। দালান কোঠা টাকার পাহাড় করলি কত আয়োজন, এক পলকে পয়রা রবে বৃথা তোর এই মহাজন। ও তোর বৃথা মহাজন রে। আহা জমরা জারি পরোয়ানা নাই যে কোনো ঘড়ি, কখন কারে ডাক দিবে সে কে দিবে তার পারি। যারে ভাবলি চিরস্থায়ী সে তো বালুর বাঁধ, অন্ধকারে একলা হবি ভাঙবে রে তোর সাধ। নিঃশ্বাস বন্ধ হলেই সব শেষ রে মন আমার, হিসেব নিকেশ বন্ধ হবে মিটবে সব আধার। বাতাস দিয়া গড়ল মালিক এই যে মাটির দেহ, ভাড়াটিয়া হইয়া আছিস মালিক চিনিস না কেহ। ও মালিক চিনিস না কেহ রে। আহা চাবি ছাড়া এই যে ঘর ভাঙবে কোনো দিন, শোধ করতে হবে রে তোর জীবনের সব ঋণ। নিঃশ্বাস তোর আসল পুঁজি, নিঃশ্বাস তোর প্রাণ, থেমে গেলে ডাকবে না কেউ তোর আর ওই নাম। নাম ফুরালো সময় গেল ওরে অবধ মোহন, কার লাগি তোর দন। সময় থাকতে চিনে নে রে কোন নামে তোর মুক্তি, মিছে মায়ায় কেন করিস উল্টা পাল্টা যুক্তি।
নিঃশ্বাস বন্ধ হলেই সব শেষ রে মন আমার, হিসেব নিকেশ বন্ধ হবে, মিটবে সব আধার। কালকে যারে দেখলি হাসতে আজ সে মাটির ঘর, এক নিমেষে আপন মানুষ হইয়া গেল পর। নিঃশ্বাস বন্ধ হলেই সব শেষ, সব শেষ, সব শেষ, সব শেষ রে। নিঃশ্বাসটাই তো সব, দম ফুরালে কেউ নাই, একলা আসলি